దగ్గుకి ద బెస్ట్ రెమెడీ. గ్లాస్ వాటర్ తీసుకోవాలి, అందులోకి అల్లం దంచి వేసుకొని వాటర్ని బాగా మరిగించుకోవాలి. ఎంతవరకు మరగాలి అంటే గ్లాస్ వాటర్కి హాఫ్ గ్లాస్ వచ్చే వరకు. ఈ రెమెడీ చాలా పనిచేస్తుంది. పొడి దగ్గు, నార్మల్ దగ్గు అయినా సరే రెండు రోజులు ఉదయం, మధ్యాహ్నం, సాయంత్రం ఇలా 3 పూటలు తీసుకోండి, బాగా పనిచేస్తుంది అని యాడ్ చేసుకొని ఇలా మనము అల్లం వాటర్ని యాడ్ చేసుకొని బాగా కలుపుకొని వేడిగా ఉన్నప్పుడు టీ మాదిరిగా కొద్దిగా తాగటం వల్ల ఎలాంటి మెడిసిన్ లేకుండా దగ్గు పూర్తిగా నయమవుతుంది. చిన్నపిల్లలకు కూడా ఇవ్వచ్చు. ఇప్పుడు జలుబు వచ్చేసి మనకి ఎలాంటి మెడిసిన్ లేకుండా తగ్గించుకోవచ్చండి. గ్లాస్ వాటరు అలాగే తమలపాకులు నా దగ్గర 2 ఉన్నాయి, మీ దగ్గర ఉంటే ఒక 5-6 వేసుకోండి. ఘాటు అనేది బాగా ఉండాలి తమలపాకులకి. ఇప్పుడు తమలపాకులు, వాము యాడ్ చేసుకోవాలి. వాము కొద్దిగా ఎక్కువగా వేసుకోండి. ఇప్పుడు ఈ వాము, తమలపాకు వాటర్ని మనము స్టవ్ మీద పెట్టుకొని బాగా మరగనిద్దాము. ఎంతవరకు మరగాలంటే ఆవిరి ఫామ్ అవ్వాలండి. ఆవిరిని మనం పీల్చుకోవడం వల్ల జలుబు పూర్తిగా దగ్గుతుంది. అలాగే ఎలాంటి మెడిసిన్ లేకుండా ఉదయము అలాగే సాయంత్రం 2 రోజులు 2 పూటల వాడాలండి. మనకి ఆవిరి ఫామ్ అయినప్పుడు స్టవ్ ఆఫ్ చేసుకోవాలి. ముందుగా మనం దీన్ని హై ఫ్లేమ్లో పెట్టుకోవాలి. ఆల్మోస్ట్ ఇప్పుడు నాకైతే ఆవిరి ఫామ్ అవుతుంది చూడండి. చంటి పిల్లలకు కూడా బాగా ఉపయోగపడుతుంది. మనము వాళ్ళకి ఎలాంటి మెడిసిన్ ఇవ్వాల్సిన అవసరం లేదండి. పెద్దవాళ్ళకైనా సరే జలుబు రాగానే మెడిసిన్ వాడకూడదండి. ఆవిరి పట్టేటప్పుడు మనం పెద్దవాళ్ళం అయితే దగ్గర పెట్టుకుంటాము. చంటి పిల్లలకి కొంచెం దూరంగా ఉంచండి. ఆవిరి వాళ్ళు డైరెక్ట్గా పీల్చుకోలేరు కాబట్టి కొంచెం దూరంగా ఉంచి ఈ ఆవిరి వాళ్ళకి ఫామ్ అయ్యేలాగా చూడండి. మై ఛానల్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.